반짝반짝 춤추는 작은 별 너한테만 가르쳐 줄게 내 손무늬에서 나는 불빛은 손으로 만져도 뜨겁지 않아 왜 그럴까? 어둑어둑 새까만 밤하늘에 별빛이 반짝 어라? 별이 아니라 초롱초롱 반딧불이구나 반딧불이 꽁무늬에서 고운 빛이 반짝반짝 둥글둥글 똘똘 노란 알도 반짝반짝 꽁틀꽁틀 꽁틀꽁틀 애벌레도 반짝반짝 색은 색은 콜콜 잠자는 번데기도 반짝반짝 까만 밤 소곤소곤 춤추는 반딧불이도 아하 눈부셔 반딧불이가 꽁무늬의 힘을 받자 빛을 내자 빛을 내자 끙끙 끙끙 어? 오래오래 빛나도 뜨겁지 않네 어여쁜 반디아가씨 저와 결혼해주세요 스컷이 이리저리 날아다니며 힘차게 떤빡깜빡 붙을 내면 암컷은 플립 위에 앉아서 살며시 썬다 우리 아가 메마르지 않게 물가에 나아야지 암컷 반딧불이가 촉촉하고 그늘진 이끼 위에서 아등바등 동글동글 똘똘 노란알들이 나란히 나란히 따닥따닥 방울방울 이슬이 플립 위에서 또르르 다 자란 반딧불이는 이슬 한 모금 꼴밭 난 세상에서 맑고 고운 이슬이 가장 맛있어 하하하